มีเพื่อนฮักอยู่หนึ่งคน บ่ว่าจะมีเรื่องราวหยัง เดือดร้อนหยัง ช่วยเหลือตลอด ไปหามาแว่ แล้วพอหลังๆ จั่งซี้เนาะ หลังๆ เนี่ย เพื่อนเพิ่นตกงาน เพิ่นตกงานแล้วเพิ่นก็เลิกกับครอบครัวเพิ่น เลิกกับครอบครัวเพิ่น แล้วก็คือแบบชีวิตไปบ่รอด ชีวิตไปบ่รอด เพื่อนโทรมาว่า เออ หางานให้แหน่ ลำบากเหลือเกิน เลิกกับแฟนแล้ว ณ ตอนนี้ ตกงาน คือชีวิตมันแย่สุดๆ แล้วน่ะ บ่มีเงินฮอดสิซื้อข้าวกิน เพื่อนโทรมาหา สำหรับคนที่เคยห่วงใยกันเนาะ ช่วยเหลือกันมาตลอดเด้ แล้วก็เลยแบบ เออ งานที่ตัวเองเฮ็ดเนี่ย เขาก็ต้องการคนงานอยู่พอดี เป็นโรงงาน แล้วทีนี้ก็คือแบบว่า เออ คือความเห็นใจเนาะ ความเห็นใจ ก็เลยว่า ได้ๆ เดี๋ยวจัดการให้ ทางนี้ก็รับปากว่า เออ ได้ๆ เดี๋ยวจัดการให้ หาให้ บ่มีปัญหา เออ ก็ถามงานให้ เออ ฝากงานอิหยังเรียบร้อย แล้วก็มาเช่าห้องอยู่ติดกัน เป็นห้องพักเนาะ เออ ติดกัน อิหยังมันก็ช่างเหมาะเจาะกันดีจั่งซี้นะ เออ แล้วทีนี้ก็พยายามเนาะ พยายามช่วยเหลือทุกอย่าง พอมาแล้วบ่มีเงินมีหยังก็หยิบยื่นให้ เออ ใช้จ่ายไปก่อนเด้อ พอเงินเดือนออกจั่งใด๋เฮาค่อยว่ากัน พอซ่อยหยังกันได้ก็ซ่อย เพราะว่าจะอยู่แบบนี้มาตลอดจั่งซี้นะ บางครั้งบางทีตัวเองลำบากจั่งซี้ เออ ก็เพื่อนก็ช่วย ก็คือหมายถึงว่ามันเอื้อเฟื้อเผื่อแผ่เนาะ เป็นเรื่องปกติ อยู่กันมาหลายเดือน 3 เดือน 4 เดือนเข้าไป ก็คือมันก็ต้องเกิดความใกล้ชิดสนิทสนม บ่ว่าจะเป็นเมียเพื่อน แล้วก็ตัวเพื่อนเองจั่งซี้นะ บ่มีเมียเนาะ กับข้าวกับน้ำบางครั้งบางทีก็บ่ได้เฮ็ด ทางนี้เฮ็ดก็ไปส่งไปยื่น คือแบบคลุกคลีสนิทสนมกันมากขึ้นเรื่อยๆ ความใกล้ชิด บางครั้งบางทีเนี่ย ก็เมียก็ไปเฮ็ดงานคนละกะกับเจ้าของ เจ้าของก็ไปเฮ็ดยามแลง ยามกลางคืนจั่งซี้ บางครั้งบางทีก็สลับกัน เมียก็ได้บังเอิญได้ทำงานกลางเว็นเนี่ย สลับกันไปสลับกันมา อยู่มาวันหนึ่ง ดูเหมือนเมียน่ะ ดูใกล้ชิดกับเพื่อน แล้วก็สนิทสนมกันเกินไป เวลาคุยเวลาพูดจากันจั่งซี้ ก็จะมีส่งสายตาอิหยังเล็กๆ น้อยๆ กันตลอด ตัวเองก็เริ่มบ่สบายใจ แต่คันสิเว้า มันก็ย้านว่าเพื่อน ย้านกินใจกันเนาะ ย้านแบบย้านผิดใจกันจั่งซี้นะ สำหรับคนแบบดีกันมาตลอดเนี่ย ก็คิด ส่วนตัวผัวนี่คิดว่า มันสิเป็นไปได้บ่ เฮาบ่เคยเฮ็ดบ่ดีต่อกัน มีน้ำใจนำกันมาตลอด คงจะบ่ทำร้ายจิตใจกันขนาดนั้นได้ดอก ก็ยังมีความไว้ใจเนาะ ยังมีความไว้ใจ ก็อยู่ไป บางครั้งบางทีก็บ่ฮู้แหละ เพราะตัวเองบ่อยู่เนาะ บางครั้งบางทีก็บ่รู้ว่าเมียไปอยู่ห้องเพื่อนบ่ หรือเพื่อนมาอยู่ห้องตัวเองบ่จั่งซี้นะ เพราะว่าบางครั้งบางทีเวลามันจะคลาดเคลื่อนกันเนาะ หลายๆ คนที่อยู่นำกัน เช่าห้องใกล้ชิดกัน ก็แอบกระซิบบ้างว่า เออ อยากให้ระมัดระวังคนห้องข้างๆ แหน่เด้อ เออ บางทีมันก็บ่ปลอดภัยจั่งซี้แหม เออ ด้วยความเป็นห่วง เขาก็ว่าเนาะ แต่เขาก็บอกชัดเจนเด้ ว่ามันเป็นหยัง เออ เป็นเพราะหยังจั่งซี้นะ แล้วมาวันหนึ่ง ผัวเนี่ยไปทำงาน เกิดมีอาการป่วยอย่างแบบอย่างหนักจั่งซี้ ยามกลางคืนเนาะ เข้ากะยามแลงเด้ ผัวนี่อยู่ดีๆ ปวดหัวเป็นไข้ขึ้นอย่างแบบว่าบ่คาดคิดอะ ก็เลยลางานกลับมา ไปเฮ็ดงานได้ชั่วโมงหนึ่งนี่แหละ เข้าไปยามแลง ตัวเมียก็เลิกมาแล้ว แล้วก็มาอยู่ห้องนั่นแหละ แล้วกลับมา กลับมาก็ เมียก็บ่ฮู้แหละเนาะ เขาว่าผัวไปเฮ็ดงานแม่นบ่ กลับมาฮอดหน้าห้อง ประตูห้องเนี่ยปิดเงียบ คือบ่มีคนอยู่ ก็พยายามเคาะประตู คือเงียบแท้น้อ เมียเจ้าของไปไส ยามมื้อคืนแบบนี้ มันต้องอยู่เฮือนอยู่ห้อง แล้วก็แบบจั่งใด มันสิไปไสบ่ได้ดอก จั่งซี้นะ แปลกแท้จั่งซี้ ด้วยความเป็นห่วงจั่งซี้แหม เคาะประตูจั่งใดก็บ่เปิด บ่มีเสียงคนนั่นนะ แล้วทีนี้ก็เลยว่า เอ้า เบิ่งถามเพื่อนก่อนนะ ห้องใกล้ๆ เออ เพิ่นเลิกงานช่วงเดียวกันจั่งซี้นะ เคาะประตู ตัวเพื่อนนี่ก็บ่เปิด มันเป็นจั่งใดน้อ แล้วก็เคาะแบบถี่ๆ คือจั่งมีเรื่องมีราวเนี่ย ฟ้าวๆ เนี่ย แล้วเพื่อนน่ะก็มาเปิดประตูว่า แม่นไผมากวนจั่งซี้เนาะ เปิดประตู เปิดประตูก็เลยแบบผลักประตูเข้าไปว่า "เป็นหยังคือบ่เปิดประตูแหน่" สิถามว่าเมียนั่น เห็นเมียเฮาบ่ อิหยังห้องคือปิด เป็นห่วงจั่งซี้นะ ผลักประตูเข้าไป เชื่อบ่ ไปเจอเมียเจ้าของนอนอยู่ในห้องเพื่อน อ้าว เฮ็ดจั่งใดบาดนี้ เพื่อนก็ตกใจ หน้าตาแบบเสีย บ่คิดว่าทางเนี่ยจะลางานกลับมา บ่คิดว่าจะเป็นเรื่องเป็นราวแบบนี้ บ่คิดว่าเพิ่นจะป่วยบ่สบายอย่างกะทันหันจั่งซี้นะ จะได้กลับมาจั่งซี้ เพราะว่าแอบๆ กันมานานแล้ว แอบๆ จนมีคนมาเว้าใส่หูนั่นล่ะว่า เออ ระวังแหน่เมียเจ้าน่ะ จั่งซี้แหม กับห้องข้างๆ จั่งซี้ จักข้างใด เพราะมันก็ข้างนี้ก็มี ข้างนี้ก็มีจั่งซี้เนาะ สิเอาข้างใดดีนั่นนะ พอไปเห็นจะๆ แบบนี้ คือด้วยความเสียใจเนาะ มันก็ต้องมีบ้างแม่นบ่ สำหรับคนแบบว่าควบคุมตัวเองบ่อยู่จั่งซี้เนาะ ก็ลากเอาตัวเมียกลับห้องเจ้าของ ทั้งๆ ที่เสื้อผ้าบ่ใส่นั่นแหละ บ่สนใจหรอกว่าสิอับอายหรือบ่อับอายจั่งซี้ ไปห้องเจ้าของ คือแบบไปเคลียร์ ไปคุยกันว่า เป็นหยังคือเฮ็ดจั่งซี้ จั่งซี้นะ ก็มีการลงไม้ลงมือ มันก็อดทนบ่ได้แม่นบ่ล่ะ ดีที่ว่าบ่คิดไปมากกว่านั้นนั่นแหละ แล้วก็พยายามถามว่ามันเกิดขึ้นแบบนี้ แอบกันมาโดนหรือยัง สำหรับเมียเนาะ แต่ว่าก็บ่ได้มีปัญหาหยังกับเพื่อนจั่งซี้นะ เมียนั่นก็บอกว่า คือแบบว่า คือแบบอยู่แล้วบ่มีความสุขจั่งซี้ จักสิอยู่เฮ็ดหยัง เมียก็ให้เหตุผลเนาะว่า เออ อยู่แล้วมีความสุข ข้อยสิอยู่เฮ็ดหยังล่ะ ข้อยก็ต้องการความสุขอยู่แล้ว ทำงานคนละเวลา เลิกมาก็ต่างคนต่างแบบว่า ต่างคนต่างไปจั่งซี้นะ ผัวเลิกมาเมียไปทำงาน เมียไปทำงาน ผัวก็จั่งซี้นะ มันสลับกันจั่งซี้เนาะ มันก็เลยแบบว่าความใกล้ชิดก็ใจอ่อน คืออีกฝ่ายหนึ่งก็โสดแม่นบ่ล่ะ เขาก็ใจตรงกันจั่งซี้นะ เดี๋ยวทีนี้เมียก็เลยว่า ไหนๆ มันก็เป็นแบบนี้แล้ว ไหนๆ มันก็เกิดเรื่องแบบนี้แล้วเนาะ ก็ตัดสินใจว่า เออ จะเลือกเพื่อน จะเลือกผู้ชายคนนั้น ก็เก็บเสื้อผ้าจั่งซี้ ก็คือแบบว่าก็เสียใจเนาะว่าผัวน่ะทำร้ายร่างกายบ่ แล้วก็ด่าอิหยังว่านี่ ก็มีปัญหาทะเลาะกัน เก็บเสื้อผ้า หอบเสื้อผ้าออกจากห้อง ไปกับเพื่อน ไปกับเพื่อน ไปกับผู้ชายคนนั้นที่ไปนอนนำกัน เพราะว่ามันอยู่นำกันบ่ได้เนาะ อยู่ต่อไปบ่ได้จั่งซี้ ก็ต้องหอบเสื้อผ้า หอบเสื้อผ้าไปนำกัน ก็บ่ฮู้ว่าสิไปเฮ็ดงานไส แต่ว่าก็ไปนำกันจั่งซี้นะ ส่วนผัวเนาะ เสียใจหลาย เสียใจหลาย เสียใจหลายที่โทรเมือบ้านหาพ่อแม่ ญาติพี่น้องก็อายหลาย อายหลายกับสิ่งที่เจ้าของเจอ ด้วยความหวังดี ด้วยความใจดี ด้วยแบบช่วยเหลือทุกอย่างจั่งซี้ บ่คิดว่าจะมาหักหลังกันได้จั่งซี้นะ บัดนี้ก็คนบางคนก็เว้าให้เนาะ ทับถมแหละเนาะว่า หางานให้พร้อม หาที่พักให้นำ แถมเมียให้พร้อม ป๊าด มันคือเป็นโปรโมชันดีคักแท้ มันก็ดีสำหรับคนที่ได้เด้อเนาะ ก็ว่าเนาะ จั่งซี้นะ ก็หลายคนหลายเว้าเนาะ บางคนก็ว่า ดีเนาะ ดีสำหรับคนที่ได้ ได้ทั้งเมีย ได้ทั้งงาน มีแต่ได้กับได้จั่งซี้นะ ส่วนสิเสีย คนที่เสียก็เสียจนหมดตัว ก็สิเฮ็ดจั่งใดล่ะเนาะ ชีวิตคนเฮา ไผก็บ่อยากเจอแบบนี้หรอก แต่ว่ามันก็เกินความคาดหมาย เกินคาดหมายจั่งซี้นะ ไผก็บ่คาดบ่ฝันจั่งซี้เนาะ ก็บ่คาดบ่ฝันดอก คนที่เจอเหตุการณ์นี้นะ เรื่องราวนี้ก็เอามาเล่า เป็นคนไกลโตนะคะ เป็นเรื่องจริงอีกเรื่องหนึ่งนะคะ สำหรับคนไกลโตเนาะ ก็เห็นใจเพิ่นอยู่นะ เห็นใจเพิ่น ก็เอามาแต่งเป็นเรื่องเป็นราว เล่าให้ FC ฟังนะคะ ขอบคุณ FC ที่ชื่นชอบในเรื่องราว เรื่องเล่าที่ผู้สร้างขึ้นนะคะ แต่ละคลิปก็มีกำลังใจมากมาย จาก FC ใหม่ FC เก่านะคะ เจอกันคลิปหน้าพี่น้องคะ รับชมแล้วนะคะ มีความคิดเห็นจั่งใด ชอบบ่ชอบก็คอมเมนต์มาพูดคุยกันได้นะคะ หรือว่าอยากจะฟังเรื่องแบบใด แนวทางใดก็สามารถที่จะคอมเมนต์มาบอกได้นะคะ เดี๋ยวผู้จะพยายามสร้างสรรค์นะคะ คลิปใหม่ๆ ให้มารับชมอยู่ตลอดนะคะ เจอกันคลิปหน้าค่ะ ขอบคุณทุกการรับชมนะคะ สวัสดีค่ะ